పాలు పట్టించినాక ఇలా భుజం మీద వేసుకొని తట్టారు కదా, ఇలా భుజం మీద వేసుకుని ఇలా తట్టాలి. అదొక రకం. సరేనా? మళ్ళీ ఏం చేయాలి, ఇలా కూడా చేసుకోవచ్చు. అరిగింపుకి టేపు రావడానికి ఇలా మెల్లగా మసాజ్ చేసుకోవచ్చు. ఇప్పుడు నేను చూపించినాను కదా, ఇలా పెట్టుకొని ఇలా చేయొచ్చు. సరేనమ్మా? అప్పుడప్పుడు ఏం చేయాలంటే మనము బోర్లా పడుకోబెట్టాలి. బోర్లా పడుకోబెడితే ఏమవుతుంది, పొట్ట కొంచెం అనుగుతుంది, గ్యాస్ ఫ్రీగా పాస్ చేస్తాడు, రేపు అనేది వస్తుంది. కానీ తల అనేది సైడ్కి ఉండాలి. దీనివల్ల ఏమవుతుంది, పొట్ట ఉబ్బరం రాదు, తల ఎత్తడానికి ట్రై చేస్తారు. చేసినప్పుడు ఏంటంటే తల తొందరగా నిలబడడానికి కూడా మనకు ఉపయోగపడుతుంది. కానీ ఇలా పడుకోబెట్టినప్పుడు తల మాత్రం ఒక సైడ్కి ఉండాలి, ముక్కులు అది అదిమిపోకుండా సైడ్కి ఉండాలి.